জামিয়া ইয়ান এড়িল্যা। এড়ে ফান্ডাই গরি কে শান্তি ফাইতো ন, এড়ে ডাগদি মাগদি স্লোগান দিয়েরে কে শান্তি ফাইতো ন। দুঁর ফেলে বিয়ান আল্লাহর অলির জাগা। মাজারর ডেক চুরি গরি নের গই, মাজারর মইষ চুরি গরি নের গই। ইন হত লুটর। দেইক্কো নি? মাজার ভাঙিতো গিয়ে দে ন, লুট গইত্তো গিয়ে দে। মসজিদ ভাঙি দের ফাঁসদি। এড়ে এড়িক গরি। এড়ে দেবে দে, তোঁয়ারা যদি গুমত থাকো, ন মাতি থাকো, মসজিদর ভিতর জুতা মারামারি গরিবো। এই জমিয়তুল ফালাহ একবার জালাল সাহেব হুজুর খতিব থাকতে জমিয়তুল ফালাহ জুতা মারামারি গইজ্জে, ঠিক না বেঠিক হঅ? এই বায়তুল মুকাররমত জুতা মারামারি গরের। যিন উত্তে খোদার ঘরর ইজ্জত নাই, ইন ইমানদার অইত ফারিবো না? জামিয়া আল্লাহ ফিরতো ন ফরে এতারে। আইজ জামিয়া ইয়ান আল্লাহর অলির জাগা। এড়ে বান্দর ন চলে। চন্দ্রকোনা তৈয়বিয়া মাদ্রাসাত এক কমবখত ফোয়া জরাই দি, আঁরার সুন্নির ফোয়া, নাম অইলদে আব্দুল হালিম। এই মাসত আঁর চরি অইল এড়ে চন্দ্রকোনা, 1984 ইংরেজির ঘটনা। তে ইতে জরাই দিয়েরে যার গই। ইতে ধরা খাওয়ানোর ফরে পুলিশে রিমান্ড নিয়ে, হয় তুই ন দস কা? হদে আঁই ফিছদি ফরি দে 8টার দুইলাম। ইয়ার ফরে কেলাবন, কেলাবন যাইয়েরে ফেরিঘাটাদি ফার অই যাইবাল্লা হদে দেবালর উঠি। ওই পাকিস্তানত্তুন ফির উগ্গা আইয়্যে দে, তৈয়ব শাহ হুজুর, ইবে হদে আইয়েরে, আঁর হান্দন উয়ান চাই ধরি হদ্দে, আঁর ফোয়া জরা দি তুই যর দে হডে? আঁরে মেলা মাইজ্জে দে, এক্কো মেলায় দোতলাত উডি গেইয়ি। নারায়ে তাকবীর, নারায়ে রিসালাত, হুজুর কেবলা তৈয়ব শাহ। ইতে পুলিশে রিমান্ডর মধ্যে শিয়ার গিয়ে। তার মানে জামিয়ারে সইদা দে, এডে আমির সাব সৈয়দ আহমদ শাহ চিরিকুটি হুজুর আজির থাকে। এডে আল্লামা তৈয়ব শাহ হুজুর আজির থাকে। একদিন নঈমী সাব হুজুর মাহফিল গরি 3টা বাজে জামিয়ার গেটত গিয়ে দেখে তো মাঠর মধ্যে আল্লামা তৈয়ব শাহ হুজুর। ফিছদি দুঁর দিয়ে। এ মাঠে মাঠে গোড়া মাঠ দুঁইজ্জে, হুজুর ল ন হয়। 1977, 1977 আঁই জামিয়াত ভর্তি অই। 77-র কথা হইতে পারতে ন। দাখিল পাস গইজ্জি 77, জামিয়াত ভর্তি অই। তই গেরামর ফোয়া তো ভাঙ্গাচোরা মাদ্রাসাত ফইজ্জি। শহরর মধ্যে জামিয়ার ডইল্যা সুন্দর মাদ্রাসা ন আছিল। তে যেত্তে তিন তলার মধ্যে থাকি, এক্কেরে হত সুন্দর লাগে, এরকম লাগে। ফরায়েজ ফরি, ফরায়েজ। ফরায়েজ মানে ওরা ফরাস কয় দে কিতাব ইবে হেরি। ইবে আল্লামা ফুরকান সাবে ফরাইতো। তো মারিবো দে হুজুরর ডরে ফরায়েজ ফরি, ইবে ঢুলি ঢুলি, ঢুলি ঢুলি। তো মনসুর নামে এক ফোয়া আছিল। ইবে স্ট্যান্ড গইত্তো, সমগ্র বাংলাদেশত 1 নম্বরত স্ট্যান্ড গইত্তো। এখন জিদ্দা ইউনিভার্সিটির লেকচারার, বোধহয় রিটায়ার দিয়ে। ইবে হদ্দে, "ও কালাম, ঘন্টা তো বিয়াগ্গুন গিয়ে গই, তুই আইজো ফন্না ফরর দে হডিক্কে?" তার মানে এডে গোসলর ঘন্টা আছে, ভাতর ঘন্টা আছে, এসেম্বলির ঘন্টা আছে। ঘন্টা তো বিয়াগ্গুন গিয়ে গই, তুই আইজো হডিক্কে ফন্না ফরর? তো দি দি দুঁর, জুতায় সডর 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 গরি গোসল গইত্তে দুঁর দি দি। নিচে ঘন্টির তলে গিয়ে, ঘন্টি বাজে দে গম্বুজর তলে। আব্দুল্লাহ ফারুকী সাব, আঁর উস্তাদ, ইবে আঁরার ক্লাস টিচার। ইবারে দেখি দে উত্তর দে তিন তলার মধ্যে মসকানের। হঠাৎ ইবে গম্বুজর তলে। আঁরে হদ্দে, "কালাম, ইয়ান বড় আদবর জাগা। এডে বেয়াদবি গরি আঁডিলি আলেম অইতো ন, জালেম অইবো দে। আর আদব গরি আঁডিলি আলেম অইবো। খবরদার, আর কোনোদিন এডিল্যা ন মাইত্তো।" আঁই আস্তে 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 ফইরত গেই, গোসল গোসল গরি আইয়েরে দুয়া ভাত খাইয়েরে, ক্লাস, এই যে মাত্র তো পয়লা ক্লাসত গেলে, আব্দুল্লাহ ফারুকী সাব গেইয়্যে। এক, দুই, তিন, চাইর, ফাঁচ, ছয়, আজিরি ডাকের। তে আঁই আস্তে গরি ডাকি, এত ফোয়া হম আঁর বা। তা হদ্দে, "হুজুর, আঁর নাম কি?" হদ্দে, "তোর নাম কি আঁই কেনে জানি, তোর বাড়ি হডে?" আঁই হইদ্দে, "হুজুর, আঁর বাড়ি রাঙ্গুনিয়া।" তই তোর নাম কি? আঁই হইদ্দে, "হুজুর, অনে তার নাম ধরি ডাইক্কুন গম্বুজর তলে।" ঘটনা যেত্তে বেক্কিন হই, হুজুর আশ্চর্য অইয়েরে আঁরে হদ্দে, "ইক্কা স্টেজত আয়।" আজা গরি বুকুত লই বেড়াই ধরি এতুকু চুম দিল। হদ্দে, "ওডে তুই ভাইগ্যিত্তে ফোয়া। তুই আল্লামা সৈয়দ আহমদ শাহ চিরিকুটিরে দেইক্কস নি? ইবা আঁর সুরত আইস্যে দে, তইলে আঁইও ভাইগ্যিত্তে।" জামি, আ খোদা, মুসা কলিমার লগে জলিল কদর পয়গম্বর। ইবা জুতা লইয়েরে তুর ফাআরত আইস্যে, অনে উগ্গা গেড়গেড়ি দিয়ো। অ মুসা, জুতা খোঁয়াই ফেলো। ইন লইয়েরে তুর ফাআরত আইলে, আঁই তোঁয়ারে তৌরাত কিতাব দিতাম ন। স্পষ্ট গরি অনে হইয়ো, হদে হইতো। তে আজি আঁরে জুতা লইয়েরে আরশত আইস্যো হইতাল্লাই গন দে? হদে বন্ধু, মুসা কলিমুল্লাহ জুতা যিন ঠেঙ্গত দিয়ে, এইন বানাই দে দুনিয়ার কারিগরে, ইন লইয়েরে যেত্তে দুনিয়াত আইস্যি, তলদি উঁড়র গু বাইজ্জে, ছঅলর গু বাইজ্জে, নাফাক অইয়ে দে হইলাম দে বন্ধু। আর আঁর বন্ধুরে যে সমস্ত জুতা মোবারক আজিয়া ফরিধান গরা গেইয়ে, এইন দুনিয়ায় ন দেখে, ইন বেহেস্তি জুতা। বেহেস্তত্তুন আঁর বন্ধুরে ফরিধান গরা গেইয়ে দে মেরাজর রাতিয়া। আঁর বন্ধুরে ফোশাক ফিন্দাই দিয়ে দে, ইবা মেরাজর ফোশাক, ইবা বেহেস্তি ফোশাক, জুতা মোবারক ইন বেহেস্তি। আঁর বন্ধুর গিন, এতাল্লাই বেহেস্তি জুতার ছায়া আরশত ফেলাইতাম হইদ্দে বন্ধু, বড় গরি হ, সুবহানাল্লাহ। ইবা খোদার হডিল্যা বন্ধু আছিল। এন হইতে বলে হুজুরে আরেক্কান পা মোবারক স্টেজত তুইল্যে। রফরফে হদ্দে, এলা আঁই ভুতর মিক্কা গলির গই। স্টেজর তলদি ভুতর মিক্কা গলির গই। হুজুর উডি গেইয়ে স্টেজত। দেখিলাম দে, আঁই হাঁদর উঅর লইবার আগে এক ডইল্যা সুরত আছিল নবীত্তে। বোরাক উঅর আছিল দে এত্তে, আঁই রফরফর হাঁদত লইয়ে সুরত আরেক ডইল্যা। যেত্তে আরশত উডি গেইয়ে গই, এত্তে নবীর সুরত আরেক ডইল্যা। অর্থাৎ রসুলত্তে এহন সুরত নাই, আত মোবারক নাই, পা মোবারক নাই, শরীর মোবারক নাই। এবেলা দেখি দে নুরুন আলা নূর। এলা কি দেখি দে? জিবরিল আমিনে বলা ওহি রাজ খুলা হ্যায়, জো শকল মুহাম্মদ কা ওহি নূর খুদা হ্যায়। বড় গরি হ সুবহানাল্লাহ। এবেলা দেখি দে নূর। আর সুরত নাই, আত মোবারক নাই, পা মোবারক নাই, ঠেং মোবারক নাই, কিচ্ছু নাই, এলা আছে দে নূর। খোদায় চাই দে কি নূর? আরেক্কান নূর আইয়ের দে দেখির, দুইয়ান নূর এডিল্যা মুখোমুখি অদ্দে দেখির, মুখোমুখি অদ্দে আঁই দেখির, স্টেজর তলত আইয়েরে দেখির দিয়া, দুইয়ান নূর এডিল্যা মুখোমুখি মুখোমুখি অর, যেত্তে দূর হাছে আইস্যে, আতিক্কা ডাক দিয়ে দে কি, সুম্মা দানা ফাতাদাল্লা ফাকানা কাবা কাউসাইনে আও আদনা। কোরআন শরীফে হদ্দে, কেন সুন্দর ঘটনা। আল্লাহর নবীর নূর এবং আল্লাহর নূর দোনোয়ান যেত্তে মুখোমুখি অইয়ে, কোরআন শরীফে হদ্দে, সুম্মা দানা ফাতাদাল্লা ফাকানা কাবা কাউসাইনে আও আদনা। একবারে এক্কান নূর লয় আরেক্কান নূর ঠাস গরি মিলি গেইয়ে। বড় গরি হ সুবহানাল্লাহ। শায়েরে হদ্দে, عرش فلک سیر کی، رب سے ملاقات کی، نور سے نور مل گیا، واسطہ میں پردہ نہ تھی، نور علی نور۔ پاک اعلیٰ ذات ہے، صلی علی محمد، بشر میں آیا ہے مگر نور علی نور ہے، نور علی نور۔ বড় গরি হন সুবহানাল্লাহ। কোরআনর লয়, হাদিসর লয়, ঘটনার লয়, শেরর লয়, বেগ্গিনি মিল আছে না? হুজুর গাউস পাক রফরফে হদ্দে, আঁই স্টেজর ভিতর তাই চাই থাকি দে, দুইয়ান নূর দুই মিক্কাত্তুন আইয়েরে এক্কান এক্কান মিলি গেইয়ে, বড় গরি হ সুবহানাল্লাহ। এলা চিনি ন ফারির দে হন্ডদি খোদার নূর, হন্ডদি রসুলর নূর, চিনি ন ফারির, হন্নান নবীর নূর, হন্নান খোদার নূর। আঁত্তে চিনিবার ক্ষমতা নাই। হঠাৎ গরি চিনি ফেলাইলাম দে, আল্লাহ হয় দে ইবা, হদ্দে বন্ধু, বন্ধু, ও বন্ধু। বন্ধু, হদে অনে রফরফ বানাইয়েরে উগ্গা লই আইস্যো দে। ইবা অইছো, স্টেজর ভিতরে চোখ দুনো ফাগাই বাদা বাদা চোখ দি আঁরা দুনোজনরে চাই রইয়ে। আইচ্ছা বন্ধু, ইবা হইলে দুনিয়াত যাইয়েরে ইন বেগ্গিন হই ফেলাইবো নি? আঁরার রাজর কথা, বেদর কথা, গোফন কথা, ইন হনে হই ফেলাইবো নি? ইবা বলে হল্লা নালা হদে, দেখি যেতে হই যাইতো না। وأطلعني على سر قديم وقلدني وأعطاني سؤالي. يا سلام نور چشم গাউসিয়া শরীফ, 11 শরীফ, 12 শরীফ পড়ে দে, এডে কসিদা ইন আছে না নাই? এডে এত্তুন হই দিয়ো নু। ওই শের বে হই দিয়ো। وأطلعني على سر قديم। ও খোদা, অনে অনর বন্ধু, গোফন যিন বেগ্গিন আঁর চোগর সামনে ওপেন গরি ফেলাইয়ো, ইন আঁই হই দি। হদে বন্ধু ইয়াকে, হই দে দিবে কেন? ন হই দে তুমি বানি ন পারো না। হদে খোদা, উগ্গা মুলই লই উগ্গা তোলফা গেলে, ইবা ই 700 টিয়া পায়। তই আঁর যাত্তে ইবা রফরফ বনিয়েরে আইস্যে, এত বড় শাহেনশাহ দরবারত, ইবারে তোরা দি ফেলাইলে ইবা আর হন না, ইবারে কিছু দি ফেলো না স্যার। নবী সুয়ারি গদ্দ খোদারে। হদে বা, আঁর বন্ধু হদে তোঁয়ারে কিছু দিলে বলে তুঁই হইতা না। তোঁয়াত্তে কি লাগের এক্কেনা হঅ চাই? হদে খোদা দিবে না, আঁত্তে যিয়ান লাগের ইয়ান দিবে না। হদে আঁর বন্ধু যেত্তে হই ফেলাইয়ে দিবার লাই, তইলে মনে গরো ফাঁস অই গেইয়ে। সুবহানাল্লাহ। নবী হই ফেলাইলে ইয়ান কি অই যাগই? দিয়ুম, কি লাগের হই ফেলো। হদে খোদা তইলে আঁই এক্কান এক্কান সিরিয়াল গরি হই, হঅ। খোদা, আঁই অনর নবীর উম্মত, দুনিয়ার মইধ্যে বসবাস গরিবো দে, অনর নবীর উম্মত, ইতারা দুই ভাগ অইবো। এক ভাগ অইবো দে আঁর মুরিদ, আর এক ভাগ অইবো দে আঁর ভক্ত। হদুন আঁর মুরিদ অইবো আর হদুন কি অইবো? হদে আঁর মুরিদ অইবো দে হদুন জানো নি? যিন কাদেরিয়া তরিকাত সবক পালন গরে, কাদেরিয়া তরিকাত। ইন বেগ্গুন আঁর মুরিদ। এতাল্লাই শাহেনশাহ শ্রীগুরুর আওলাদে জামিয়ার মাঠত বায়াত গরানোর ফরে হয় দে, بھائیو، آپ لوگ آج سے حضور غوث پاک کے مرید بن گئے ہیں۔ তোঁয়ারা বেগ্গুন আজিয়াত্তুন গাউস পাকর মুরিদ। আঁর মুরিদ ন, আঁই সাবের সাবর মুরিদ ন, তাহের সাবর মুরিদ ন, তৈয়ব সাবর মুরিদ ন। তোঁয়ারা বেগ্গুন গাউস পাকর মুরিদ। কাদেরিয়া তরিকাত যারা সবক পালন গরে, বেগ্গুন গাউস পাকর। সুবহানাল্লাহ। আর যারা অন্য অন্য তরিকার সবক পালন গরে, মুজাদ্দিদিয়া তরিকা আছে, বিভিন্ন তরিকা আছে। হদে তারা যারা সবক পালন গরে, এইউন আঁরে মহব্বত গরিবো, এই আঁরে যিনে মহব্বত গরিবো, ইন অইবো দে আঁর ভক্ত, ইন আঁর কি? ভক্ত, আশেক। আল্লাহরে আঁর ভক্ত এবং আঁর আশেক, আঁর মুরিদ। দুনিয়াত বসবাস গইত্তো যাইয়েরে পেরেশানি পেরেশানি লাগের। ইয়ান হন ফারা? উত্তর হাজিগঞ্জ, ফারার নাম মেনু বা? টোনাগাজী বাড়ি, টোনাগাজী বাড়ি। এই টোনাগাজীর বাড়ির যুবক যুবক ফলে আঁর সদর সাবরে ধইজ্জে। হদে বদ্দা, আল্লায় অনরে ধন দৌলত দিয়ে, আঁরাত্তে বাড়ি ঘর বালা ন লাগে, পেরেশান লাগে, আঁরা এক্কানা বনভোজন খাইয়ুম, পিকনিকত যাইয়ুম, আনন্দ ভ্রমণ গইজ্জুম। অনে আঁরারে দুইয়ান গাড়ির টিয়া দেও। সদর সাব হদে আঁরা ফারিলে হোয়া। ইন যে এক্কানা যাইতো চার বো। আচ্ছা, যা তোরা চিন্তা ন গরিস, গাড়ি দুইয়ানর টিয়া আঁই তোরারে দিয়ুম। হই ফেলি। ইতারা আল্লাহ দিলে হাজি ফারি তৈয়ার। গাড়ি আই গিয়ে। এলা সাজি ফারি বেগ্গুন, যারগই রাঙ্গামাটি, যারগই খাগড়াছড়ি, যেতে যাতে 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 রাঙ্গামাটির সাপছড়ির ফাআরর উঅরে উইট্টে গাড়ি। ওমা, হঠাৎ গরি এরে গাড়ি ব্রেক ফেল অই গিয়ে। ব্রেক ফেল অই যঅন মানে গাড়ি নিয়ন্ত্রণ হারাই ফেলাইবো। এহন গরি মারিলে গুজ্জেতে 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 4000 ফুট নিচে গেলে গই। গাড়ির ভুতরে আছে দে বেগ্গুন মরিয়েরে লাশ অই যাইবো গই। গাড়িও ভাঙ্গিয়েরে চুর চুর অই যাইবো গই। হদে যেই মুহূর্তে গাড়ি ব্রেক ফেল অই গিয়ে, মুহূর্তে ভক্ত অথবা মুরিদ যেকোনো একজনে যদি হদ্দে, আগে চিনি সৈয়দি ইয়া গাউসুল আজম দস্তগীর, এডিল্লা আট্টানি দিলে, ও খুদা, বাগদাদর জমিনত্তুন বেলায়েতর হাত দুনুয়ান মেলা মাইজ্জুম দে, আঁই গাড়িয়ানরে অদে অদে থিয়া গরাই ফেলাইয়ুম দে, সাম্মর মিক্কা যাইতাম দিতাম ন, কিয়ারে মরিবাল্লাই দিতাম ন। আল্লাহ তুই এ ক্ষমতান আঁরে দিবা নি হ, বড় গরি হ, সুবহানাল্লাহ। এ ক্ষমতান আঁরে দিবা নি? দেইক্কো নি? হদ্দে আচ্ছা বাচ্চা হই দিম, বড় সুন্দর লাইগ্যে। আর সাম্মর মিক্কা যাও। হদ্দে খুদা, আটলান্টিক মহাসাগরর মাঝে জাহাজ এক্কান গেইয়ে গই। যাইতে যাইতে সেকান্দর জরিব ফার অই গেইয়ে গই। সেকান্দর জরিব ফার অইলে এক আতে বলে ডাকে নি, এক আতে মানা গরে, এক আতে ডাকে, এক আতে মানা গরে। হদ্দে এডে এই সেকান্দর জরিবর বাদে ফানি দিয়ে, ইনর ধারণ ক্ষমতা নাই, এক্কান কের ফরিলে ডুবি যায়। আর সেকান্দর জরিবর ভিতরে 12 তালা, 22 তালা জাহাজ পর্যন্ত ভাসে না ন ভাসে? ভাসে। হদ্দে এডে যাইয়েরে যেত্তে জাহাজ উঁচু এনে গলতে গুসামে, হু হু গরি কাঁদদ্দে। আতিক্কা উগ্গা ডাক দিয়ে, আগে চিনি সৈয়দি ইয়া গাউসুল আজম দস্তগীর। হদ্দে খুদা, আঁই বাগদাদর জমিনত থাই আটলান্টিক মহাসাগরর মাঝে আত্তান মেলা মাইজ্জুম দে, ফুরা জাহাজসান টানি আনিয়েরে চট্টগ্রামর বন্দরত লই বাজাই দিবার ক্ষমতান দিবা নি হ চাই। আল্লাহ রে! বুড়ো মানুষ, ওই ঘুম গেইয়ে দে চীন দেশর ফাআরত। বুড়ো মানুষ ঘুম গেইয়ে গই, ঘুমর মাঝে লুঙ্গি ইয়ান উড়ি গেইয়ে গই। বজি অল আঁড়িবার সমত ইবারে ব্যস্ত দেখিলি, খালি আঁশাআঁশি গরিবো, ফুড়াফুড়ি গরিবো। আল্লাহ, ইবা তো আঁরে ডাক দি ন ফারের, ইবা ঘুমত। কিন্তু তুঁই আঁরে দুয়া চোখ দিয়ো দে, আঁই বেয়াগ্গিন দেখি কিয়া? আঁরে এ চোখত এডিল্লা পাওয়ার দিয়ো দে। نظرت إلى بلاد الله جمعاء كخردلة على حكم اتصال. سلام اے نور چشم۔ আল্লাহ, এ বুড়ো মানুষ, ইবা আঁর মুরিদ অথবা আঁর ভক্ত। আঁই ইবার লুঙ্গিয়ান দোনো আতে টানি দিতাম। ইবা বজির হাছে শরম ন ফাইবাল্লাই। আল্লাহ, আঁই ইবার লুঙ্গিয়ান চীন দেশর ফাআরত এনগরি টানি দিতাম, আঁরে ক্ষমতা ইয়ান দিবা নি? বড় গরি হও, সুবহানাল্লাহ। আল্লাহ, বুড়ো মানুষ, 90 বছর বয়স অইয়ে, সবক ফইত্তে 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 ফইত্তে, কিন্তু মউতর বিছানাত শতান আই গেইয়ে দে, এই মানুষরে বেইমান গরি দুনিয়াত্তুন ফাটাই দিবার লাই, বেইমান গরি বেশি হষ্ট দের। আঁই দেখি সাকরাতত যদি মানুষ ইবা আঁরে তো ডাকি ন ফারের, অ খোদা, আঁই দুঁরি যাইয়েরে এ শতানরে লড়াতে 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 বামসারা গরি দিয়েরে, বুড়ো মানুষর জবানত কলমা জারি গরি দিয়েরে, ইমানর সাথে বিদায় দিবার ক্ষমতান দিবা নি হও চাই। হদ্দে বন্ধু, ইবা কি আইন্নো দে রে? এ দয়ার ভান্ডার হডে তোয়াই ফেলাইয়্যেন হ। ইবা উগ্গা রেলওয়ের গোলা ন তোয়াইল, এক্কান বাড়ি ন তোয়াইল, এক্কান গাড়ি ন তোয়াইল, উগ্গা ভিডা ন তোয়াইল, এক দোন জমিন ন তোয়াইল। ইবা বেয়াগ্গিন তোঁয়ার উম্মতল্লাই তোয়ার দে। এ দয়ার ভান্ডার হডে ফাইয়্যো হ, বড় গরি হ, সুবহানাল্লাহ। খোদা, খোদা, আঁই আনি দিবে সখী, সখী, সখী মানি দানবীর। যেবে আনিলি, যেবে দেইলি তুই খোদাত্তে গোস্সা ফানি অই যাবি। দানবীর অলে দান গইল্লে বলে খোদাত্তে গোস্সা ফানি অই যাবি। আঁই বখিল ন আনি, বখিল ন আনি, দানবীর আনি দি। অ খোদা, ইবে আঁই আনি দি তোয়াইয়েরে। হদ্দে বা তুঁই যিন তোয়াইয়্যো, ইন আঁর হাছে বের হম। আঁই খোদাত্তে মনে হদ্দে, তোঁয়ারে আরো বাড়াই দিবার লাই। হদ্দে খোদা দেওয়া না চাই কি দিবে? হদ্দে আজিয়াত্তুন তোঁয়ার জবান ইয়ান, আঁই খোদার কুদরতর জবান। সুবহানাল্লাহ ন হঅ না? তোঁয়ার জবান ইয়ান আঁই খোদার কুদরতর জবান। তোঁয়ার আত দুনুয়ান আঁই খোদার কুদরতর আত। তোঁয়ার চাল চলন আঁই খোদার কুদরতর চাল চলন। তুঁই যদি জবানে হঅ দে, ওবা, এই বছরর মইধ্যে 2024 সালর ভিতরে যেদ্দুগুন গর্ভজাত মা আছো, তোঁয়ারার ফেডর ভিতরে মাইয়াফোয়া আছে, মরদফোয়া আছে, কিন্তু আঁই আব্দুল কাদের জিলানী হইদ্দে, এই বছর হনো মাইয়াফোয়া আইত্তে ন, বেগ্গুন মরদফোয়া আইবো দে। ও বন্ধু, তুঁই এডিল্যা হইলে লইবো। আঁই খুদাই ফেডর ভিতরে মাইয়াফোয়া আছে দে, এইবারও মরদফোয়া গরি ফেলাইয়ুম দে, তোঁয়ার জবানর হারনে। তুঁই যদি 2500 বছর আগে মরি গেইয়ো দে, এডিল্যা কবরর ঢাকদি আঁডি যও, ও আহলে কবর অল আইয়ো, আঁর ফিছদি স্লোগান ধরো। হদে বেগ্গুন কবরত্তুন তুলি ফেলাইলি, তোঁয়ার ফিছদি গাউসুল আজম, গাউসুল আজম স্লোগান দিলে, আঁই হইতাম ন দে, ওবা এদ্দুগুন মরা মানুষ কিল্লাই জিন্দা গরি ফেলাইয়ো? আজিয়াত্তুন তোঁয়ার জবান ইয়ান আঁই খোদার কুদরতর জবান। তোঁয়াত্তে কেয়াই ফোয়া তোয়াইলে তুঁই ফোয়া দি ফেলাইবে। কেয়াই ধন তোয়াইলে ধন দি ফেলাইবে। দৌলত তোয়াইলে দৌলত দিবে। বেরাম শেফা তোয়াইলে বেরাম শেফা গরি দিবে। তুঁই দিয়ন মানি আঁই খোদায় দিয়ন। এতাল্লাই অলি আল্লাহর জবান ইয়ান বলে খোদার কুদরতর জবান। কেউ যদি নোয়াজ ন ফরে, কাফের অইতো ন, ফাসেক অইবো দে। নোয়াজর ইনকার গইল্লে কাফের। নোয়াজর ইনকার গইল্লে কি? কাফের। এনে আলসি গরি ন ফইল্লে, ইতা ফাসেক, কাফের ন। যেন মেশকাতর এগ্গুয়া হাদিসত আইস্যে দে, "من ترك صلاة متعمدا فقد كفر"। হনকিয়া যদি ইচ্ছা গরি নমাজ তরক গরে, ইবা কুফরি গইজ্জে। বাইনা সতর, অর্থাৎ মাঝদি লেখি দিয়ে দে, সমস্ত ইমাম অলে, মুজতাহেদ অলে, কাফের অইতো ন, أي فسق, ফাসেক অইবো দে। নোয়াজ ন ফইল্লে ইবা কি? ফাসেক। এই বেনোয়াজিরে ফাসেক হইতে দিবে, কাফের হইতে। নবী আঁর ঢইল্যা মাটির মানুষ, এন হইয়ো, উয়ারে ডাবল কাফের হইতে দিবে। গেইয়ে গই। আর কেন গরি বুঝাইতাম ইয়ান হঅ। নবীরে মহব্বত রাখিবে, নবীর ভালোবাসা। আঁরার তো নবীর ভালোবাসা আছে দে। বুড়া মানুষ বিলত্তুন ধানর ভার লইয়েরে হাঁদত গরি আইয়ের। সাদে মুয়াজ্জিনে আজান দের। এডে হদ্দে أشهد أن محمدا رسول الله صلى الله عليه وسلم। এই হাঁদর ধানর ভার এডিল্যা বেঁকা গরি লই এনে চুম দি ফেলি। এই চুম্মা দিতে বেচারাত্তু বউত হষ্ট অইয়ে ন? হাঁদর এক্কান ধানর ভার আছে। ইয়ান আঁর নবী দেইক্যে নে ন দেকে? ন দেকে না আল্লাহ? উম্মত, হাঁদর ধানর ভার লইয়েরে নবীর মহব্বত এজহার গইজ্জো দে, চুমা খাই ফেলাইয়ো দে, আজিয়া কিয়ামতর মাঠত তুই ঠেকি গেলি গই, চাইর আনার লাই, দুই আনার লাই, সোয়া আনার লাই, বেহেস্তত যাই ন ফারর, ঠেকি গেই গই। তখন আঁই নবী চাই থাইকতাম ন। وجبت له شفاعتي يوم القيامة। কিতাবর নাম শরহে সুদুর। আল্লামা জালালউদ্দিন সুয়ুতী লেখের দে, আমার নবীর উঅর বলে ওয়াজিব অইবো দে, এই আশেক উম্মতরে আলগাই ধরি বেহেস্ত দিবাল্লাই। উদ্দুর মহব্বত গরি চুম খাইয়ো দে ইয়ান, ইয়ান। খোদারে সালাম দিয়ন, ইয়ান তো কুফরি। খোদারে সইদা দিবি দে না, সালাম দিলে দিতো। সালাম মানে কি? তোঁয়ার উঅর খোদার রহমত বর্ষিত হোক। তই খোদারে যদি সালাম দে, খোদার গুদি মানা ফরিবো। উঅরর খোদাত্তুন রহমত, নিচর খোদার উঅর বর্ষিত হোক। অয় না? তো খোদারে সালাম দেওয়া তো কিতাবত নাই। তুই দেওয়ার কত্তুন? আর নবীর নামে চুমা খাওয়ান কিতাবত আছে, তফসিরে জালালাইন শরীফত আছে। কিন্তু খোদার নামে চুমা খাওয়ান ইয়ান তো হনো কিতাবত ন ফাইলাম। তই উগ্গা যুক্তি দিয়ে একদিন, এন বাইবেল লাগিয়ে দে বাজি। আগে ধরো, দুলাভাই অউর বাড়িত বেড়াইতে গেলে গুরা গুরা বাচ্চা অলে দুঁর দে, "দুলাভাই আইস্যে রে, দুলাভাই আইস্যে, দুলাভাই আইস্যে।" তো দুলাভাইয়ে বর বোনরে বস্তুর বোন্দা দে, লেদা উয়া লইয়েরে সোয়াগ গরে, ইন্দি উগ্গা চুম দে, ইন্দি উগ্গা চুম দে। খিড়কি দি অউর দেখি, জানালা দি। ভালা মাইনষর ফোয়া ফাই দিয়ে, আজিয়া আঁর ফোয়া অলরে সোয়াগ গরের, কেয়ারে বস্তুর বোন্দা দি, কেয়ারে সোয়াগ দের, চুমা দের। হইয়ে না ন হয়? ইয়ান তারিফ অইয়ে না? অউর ইয়ান তারিফ গইজ্জে না? তো তারিফ গইজ্জে দে, এতাল্লাই যাইয়েরে অউর গালত উগ্গা দিত ফারিবো না? আলাআলিরে চুম দিতে না জায়েজ আছে? ওরে চুম দেনা জায়েজ আছে না? তিতে হতর কমবখত বাতাসির ফোয়া জিলিক্কে। ইতে খোদার চুম দিতে বলে। সালাতু ইয়া। তাল্লাই এতক্ষণ যাবত যে তকরির গইল্লাম, ইন বেগ্গিন রসুলে পাকর ভালোবাসা, আল্লাহর অলি অলর ভালোবাসার গইল্লাম। বড় গরি হঅ, সুবহানাল্লাহ। এক্কান গুরুমিক্কা লেখা আইস্যে। ইয়ান অইয়্যে দে, ফরেয়ার হক ধ্বংস গইল্যে। লুটর, লুটর, লুট গরি খাইল্যে ফরেয়ার হক। ইতার কি অবস্থা? হ্যাঁ, মাইন কোরআন হাদিসত কি সুন্দর গরি বয়ান গইজ্যে। ইন গইল্যে গইল্যে গইত্তে গইত্তে তো ফজর অইবো। তাও কিছু এক্কানা হই। কিয়ামতর মাঠত বলে আঁর সভাপতি সাবে আঁল্লাই কেস গরিবো। অ খোদা, আঁই বয়ানি সাবত্তে টিঁয়া ফাইয়ুম। আঁর টিঁয়া ন দে। তা আঁই এডে তোঁরা বাইজ্জেয়ুম। ফাইতো না, ন ফাইবো। ফাঁসাফাঁসি গইজ্জে বেডে। আল্লাহ কয় দে, খবরদার। আল ইয়াউমা নাখতিমু, উনো, সূরা ইয়াসিন। আল ইয়াউমা নাখতিমু আলা আফওয়াহিহিম ওয়া তুকাল্লিমুনা আইদিহিম ওয়া তাশহাদু আরজুলুহুম বিমা কানু ইয়াকসিবুন। হয় দে সূরা ইয়াসিন শরীফ, হয় দে গরি দিবো, এত তালা উগ্গো লাগাই দিবো তোঁরাত, আতে বলে গটগটা হইবো, ওই সদর টিঁয়া আঁই লইলাম, লইলাম, ঠেঙে হইবো দে আঁই আঁডি আঁডি গেইলাম। অষ্ট মুকামে সাক্ষী দিবো। তখন আতে এডে আর উজর গরিবার কিছু আছে না? নাই। কেনে আইয়া তোঁরার ঠেঙে হদ্দে, তুই টিঁয়া লইয়্যে সদর তো দি ফেলা। অ খোদা, আঁই টিঁয়া হত্তুন দিয়ুম? এডে তো ইয়া নফসি, ইয়া নফসির ময়দান। এডে তো টিঁয়া নাই, আঁই হত্তুন দিয়ুম? খোদা হদ্দে গিয়া গর। তোর তো টিঁয়া ফাইবো দে, ইন সওয়াব দি ফেলা। তুই ওয়াইজ গইজ্জস দে এডে সওয়াব অইয়্যে, নোয়াজ ফইজ্জস দে এডে সওয়াব অইয়্যে, দান খয়রাত গইজ্জস দে এডে সওয়াব অইয়্যে, সওয়াব এত্তুন দি ফেলা। তো খোদা, হইল্যা গরি দিয়ুম? হদ্দে উদর তুই রাজি অইলে অ, তুই রাজি অন ফরেদ্দে। আঁই ফেরেস্তা অলে হিসাব গরি লেইক্যি, 1000 টিঁয়া লইয়্যস দে, 10,000 লইয়্যস দে, লুট গরি খাই ফেলাইয়্যস দে, এই ইউনরে আঁই 10,000 ন রাখি, আঁই ইবার একাউন্টর মাঝে ইউনরে 10 কোটি গইজ্যি। ইউনরে হ কোটি গইজ্যি? এই 10 কোটি টিঁয়ার সওয়াব দন ফরিবো তোত্তে। তখন সারা জিন্দেগির ওয়াইজর সওয়াব বেগ্গিন দি ফেলাইলাম, নমাজর সওয়াব দি ফেলাইলাম, হজর সওয়াব দি ফেলাইলাম, যাকাতর সওয়াব দি ফেলাইলাম, দান খয়রাতর সওয়াব বেগ্গিন দি ফেলাইলাম। সওয়াব দি ফেলার ফর, ইবা এখন আঁই ফাইয়ুম। ইবা তাই টিঁয়া ফাইয়্যে। এখন ইবার গান শুরু অইয়্যে। সওয়াব ইবারেও দিলাম। সওয়াব দেতে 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 আঁর সওয়াবর ভান্ড খালি অই গেইয়্যে। তখন যখন আরো আছে, ইবা হদ্দে আঁই ফাইয়ুম। হদ্দে সওয়াব তো আর নাই, বেগ্গিন দি ফেলাই। হদ্দে তইলে ইবাত্তে গুনার ফাআর উগ্গো আছে দে, ইবা লইয়েরে দোজখত যন গর। ওবা, তুমি গুনার ফাআর উগ্গো এবেলা বয়ানি সাবর হাঁদরত ছড়াই দিও। ইবাত্তুন উগ্গো গুনার ফাআর লই ফেলাইলাম, ইবাও বেহেস্ত অই গেল, ইবাও বেহেস্ত অই গেল, ইবাও বেহেস্ত অই গেল। এবেলা আঁই হডে, তো হদ্দে, "انطلقوا إلى النار", তুঁই এলা জাহান্নামত যও গই। ওয়াইজ গইল্যে কি অইবো, নোয়াজ ফইল্যে কি অইবো, দান গইল্যে কি অইবো, খয়রাত গইল্যে কি অইবো? সওয়াব তো বেগ্গিন মাইনষর হজ্জ টিঁয়াল্লাই দি ফেলন ফইজ্যে, এলা জাহান্নামত যও গই। এতাল্লাই যেতিন এবাদত গরিবা গরো, ফরিয়ার করণে গতি নাই তার মরণে। এতাল্লাই মওতর বিছানাত হয় দে, ওবা, ইবাত্তে হনো কিয়া টিঁয়া ফাইতে অইলে মাফ গরি দো, হামাখাই মাফ গরি ন ফাইল্যে, উপযুক্ত অলি ওয়ারিশ আছে, আঁরার লই দেখা গইজ্জো। হয় না ন হয়? হয় ইয়ান না? ওবা, ইবা নোয়াজ ন ফরে মাফ গরি দো, রোজা ন রাখে মাফ গরি দো, হজ ন গরে মাফ গরি দো, এন হয় নে? ইন আল্লাহর হক, আর বন্দার হক মাফ চাদ্দে বন্দার হক। এতাল্লাই খবরদার, 10 টিঁয়া, 5 টিঁয়া, 1 টিঁয়া, ইন খবরদার, ফরিয়ার হক দি ফেলিবে, ফরিয়ার হক দি ফেলিবে। বুড়া বুড়ি উগ্গো হতা হইয়্যে, ফরিয়ার হক হরণে গতি নাই তে। মওতর বিছানাত হতা ইয়ান হয় দে কিল্লাই? ওবা, ইবাত্তে হনো কিয়া টিঁয়া ফাইতে অইলে মাফ গরি দিও। তো 5 টিঁয়া, 10 টিঁয়া ফাইতে ইন আর ন খোঁজে। হদ্দে বা মাফ গরি দি, মাফ গরি দি। 5000, 10,000 ফাইতে ইতারা মাফ গরি দিতারে না? আঁর এক বন্ধু 42 বছর বয়সত গাউসিয়া কমিটির সেক্রেটারি, আঁই সভাপতি, রাঙ্গুনিয়ার। হঠাৎ গরি মারা গিয়ে, ব্যাংকার, পূবালী ব্যাংকত চঅরি গরে। আঁই ওয়াজ গরির দিন শেরে বাংলা হুজুরর মাজার দইন্দি। উনিয়েরে আর গালদি ওয়াজ টোয়াজ ন অইয়ে, তাড়াতাড়ি মুনাজাত গরি দি আই ফেলিলাম। আইয়েরে দেই দি বিল্ডিংর নিচে জামিয়ার হুজুর অল বউত দোয়ার। তে হইদ্দে, অনরা সাক্ষী থাইক্কুন, ইবাত্তে আঁই 1 লাখ কোটি টিঁয়া ফাইয়্যুম। এক সপ্তাহ আগে লই গিয়ে দে বেচারা। নিজে খাইবাল্লাই ন, মাদ্রাসা গরিবাল্লাই হনো। তে হইদ্দে, অনরার সামনে আঁই আলে দিলে আল্লাহর ওয়াস্তে মাফ গরি দিলাম। ইতারা হুজুর অল জিব্বাত খর খাই, বয়ানি সাবর কইলজা নে তো, আল্লাহ মাফ গরি দিতে। দফন কাফন গরি আইস্যি, কান্দি বউত আপনজন। আর ওয়াইফে কয় যে, "আই ভাই, হড্ডা 50,000।" ইবা গেলে খুঁজিয়েরে লই যাইতে ফিরতে দেরি। তা কইদে, "কাদুর গরি মাফ গরি দেও।" তো কইদে, "এনে থাকো না, আঁই বদদোয়া ন গরি, ইতার হনো ব্যবস্থা গরি দিবো।" তো ওইয়ান বুঝাইতাম চাইলাম দে, অর্থাৎ মাফ গরি দে বেক্কুনে, কিন্তু ডঁর ডঁর টিঁয়া কি বেক্কুনে মাফ গরিত ফারে না? গুরা গুরা মাফ গরি দে, 10 টিঁয়া, 5 টিঁয়া, 100 টিঁয়া, এই মাফ গরি দে। তে তাল্লাই কয় দে, ও কিয়া ইবাত্তে হক ফাই তাইলে এক্কানা মাফ গরি দেও। কয়। তে তাল্লাই বন্দার হক একবার ন রাখিবি। শুধু টিঁয়া বুলি ন, কেয়ার উগ্গা গম গরি গেটগেটি দিয়ে দে বেহইচ্ছা। ইবা যদি মাফ গরি ন দে, কিয়ামতর দিন বদলা লইবো। এমনকি গরু উগ্গা বেহইচ্ছা শিং গলাই দিয়ে দে। আল্লায় বলে কিয়ামতর দিন বিরিশ দুনু এক্কানত গরিয়েরে শিং গলাই দিয়ে দে ইবারে, ওবে দিয়েরে শিংয়ের দোর গলাই দিয়ে আইবো। তইয়েরে আমার দুনোজনরে শেষ গরিবো। জামিয়া ইয়ান এড়িলে। এড়ে ফান্ডাই গরি কে শান্তি ফাইতো ন, এড়ে ডাগদি মাগদি স্লোগান দিয়েরে কে শান্তি ফাইতো ন। দুঁর অই ফেলে বিয়ান আল্লাহর অলির জাগা। মাজারর ডেক চুরি গরি নের গই, মাজারর মইষ চুরি গরি নের গই। ইন হতর লুটর। দেইক্কো নি? মাজার ভাঙিতো গিয়ে দে ন, লুট গইত্তো গিয়ে দে। মসজিদ ভাঙি দের ফাঁসদি। এড়েও এড়িক গরি। এড়েও দেইবা দে, তোঁয়ারা যদি ঘুমত থাকো, ন মাতি থাকো, মসজিদর ভিতর জুতা মারামারি গরিবো। এই জমিয়তুল ফালাহ একবার জালাল সাব হুজুর খতিব থাকতে জমিয়তুল ফালাহ জুতা মারামারি গইজ্জে, ঠিক না বেঠিক হও? এই বায়তুল মুকাররমত জুতা মারামারি গরের। যিনুত্তে খোদার ঘরর ইজ্জত নাই, ইন ইমানদার অইত ফারিবো না? জামিয়া আল্লাহ ফিরতো ন ফরে এতারে। আইজ জামিয়া ইয়ান আল্লাহর অলির জাগা। এড়ে বান্দুজ্জে ন চলে। চন্দ্রকোনা তৈয়বিয়া মাদ্রাসাত এক কমবখত ফোয়া জরাই দিয়ে, আঁরার সুন্নির ফোয়া, নাম অইলদে আব্দুল হালিম। এই মাসত আঁর চঅরি অইয়িল এড়ে চন্দ্রকোনা, 1984 ইংরেজির ঘটনা। তে ইতে জরাই দিয়েরে যার গই। ইতে ধরা খাওয়ানোর ফরে পুলিশে রিমান্ড নিয়ে, হয় তুই ন দস কা? হদে আঁই ফিছদি ফরি দে 8টার দুইলাম। ইয়ার ফরে কেলাবনো, কেলাবনো যাইয়েরে ফেরিঘাটাদি ফার অই যাইবাল্লাই হদে দেবালর উঠি। ওই পাকিস্তানত্তুন ফির উগ্গা আইয়্যে দে, তৈয়ব শাহ হুজুর, ইবা হদে আইয়েরে, আঁর হান্দন ওয়ান চাই ধরি হদ্দে, আঁর ফোয়া জরাই দি তুই যর দে হডে। আঁরে মেলা মাইজ্জে দে, এক্কো মেলা আঁই দোতলাত উডি গেই। নারায়ে তাকবীর, নারায়ে রিসালাত, হুজুর কেবলা তৈয়ব শাহ। ইতে পুলিশর রিমান্ডর মধ্যে শিয়ার গিয়ে। তার মানে জামিয়ারে সইদা দে, এডে আমির সাব সৈয়দ আহমদ শাহ শ্রীকুটি হুজুর আজির থাকে। এডে আল্লামা তৈয়ব শাহ হুজুর আজির থাকে। একদিন নঈমী সাব হুজুর মাহফিল গরি 3টা বাজে জামিয়ার গেটত গিয়ে দেখে তো মাঠর মধ্যে আল্লামা তৈয়ব শাহ হুজুর। ফিছদি দুঁর দিয়ে। এ মাঠে মাঠে গোড়া মাঠ দুঁইজ্জে, হুজুর ল ন হয়। 1977, 1977 আঁই জামিয়াত ভর্তি অই। 77-র কথা হইতে পারতে ন। দাখিল পাস গইজ্জি 77, জামিয়াত ভর্তি অই। তই গেরামর ফোয়া তো ভাঙ্গাচোরা মাদ্রাসাত ফইজ্জি। শহরর মধ্যে জামিয়ার ডইল্যা সুন্দর মাদ্রাসা ন আছিল। তে যেত্তে তিন তলার মধ্যে থাকি, এক্কেরে হত সুন্দর লাগে, এরকম লাগে। ফরায়েজ ফরি, ফরায়েজ। ফরায়েজ মানে ওরা ফরাস কয় দে কিতাবে বেরি। ইবা আল্লামা ফুরকান সাব ফরাইতো। তো মারিবো দে হুজুরর ডরে ফরাইজ ফরি ঢুলি ঢুলি, ঢুলি ঢুলি। তো মনসুর নামে এক ফোয়া আছিল, বে স্ট্যান্ড গইত্তো, সমগ্র বাংলাদেশত 1 নম্বরত স্ট্যান্ড গইত্তো। এখন জিদ্দা ইউনিভার্সিটির লেকচারার, বোধহয় রিটায়ার দিয়ে। ইবে হদ্দে, কালাম, ঘন্টা তো বেগ্গুন গিয়ে গই, তুঁই আজো ফনা ফরো দে গরিক্কে? তার মানে এডে গোসলর ঘন্টা আছে, ভাতর ঘন্টা আছে, এসেম্বলির ঘন্টা আছে। ঘন্টা তো বেগ্গুন গিয়ে গই, তুঁই আজো গরিক্কে ফনা ফরো? তো দি দি দুঁর, জুতায় সডর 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 গরি গোসল গইত্তে দুঁর দি দি। নিচে ঘন্টির তলে গিয়ে, ঘন্টি বাজে দে গম্বুজর তলে। আব্দুল্লাহ ফারুকী সাব, আঁর উস্তাদ, ইবা আঁরার ক্লাস টিচার। ইবারে দেখি দে উত্তর দে তিন তলার মাঝে মোচ কাডের। হঠাৎ ইবা গম্বুজর তলে। আঁরে হদ্দে, কালাম, ইয়ান বড় আদবর জাগা। এডে বেয়াদবি গরি আঁডিলি আলেম অইতো ন, জালেম অইবো দে। আর আদব গরি আঁডিলি আলেম অইবো। খবরদার, আর কোনোদিন এডিল্যা ন মাইত্তো। আঁই আস্তে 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 ফইরত গেই, গোসল গোসল গরি আইয়েরে দুয়া ভাত খাইয়েরে, ক্লাস, এই যে মাথা তো পয়লা ক্লাসত গেলে, আব্দুল্লাহ ফারুকী সাব গেই। এক, দুই, তিন, চাইর, ফাঁচ, ছয়, হাজিরি ডাকের। তে আঁই আস্তে গরি ডাকি, এত ফোয়া হম আঁর বা। তা হদ্দে, হুজুর, আঁর নাম কি? হদ্দে, তোর নাম কি আঁই কেনে জানি, তোর বাড়ি কোনে? আঁই হইদ্দে, হুজুর, আঁর বাড়ি রাঙ্গুনিয়া। তই তোর নাম কি? আঁই হইদ্দে, হুজুর, অনে তার নাম ধরি ডাইক্কুন গম্বুজর তলে। ঘটনা যেত্তে বেক্কিন হই, হুজুর আশ্চর্য অইয়েরে আঁরে হদ্দে, ইক্কা স্টেজত আয়। আজা গরি বুকুত লই বেড়াই ধরি এতুকু চুম দিল। হদ্দে, ওরে তুই ভাগ্যিত্তে ফোয়া। তুই আল্লামা সৈয়দ আহমদ শাহ চিরিকুটিরে দেইক্কস নি? ইবা আঁর সুরত আইস্যে দে এতল্লাই আঁই ভাগ্যিত্তে। জামি, আহুদা, মুসা কলিমওয়ালা জলিল কদর পয়গম্বর। ইবা জুতা লইয়েরে তুর ফাআরত আইস্যে, অনে উগ্গা গেড়গেড়ি দিয়ো। অ মুসা, জুতা খোঁয়াই ফেলো। ইন লইয়েরে তুর ফাআরত আইলে, আঁই তোঁয়ারে তৌরাত কিতাব দিতাম ন। স্পষ্ট গরি অনে হইয়ো, হদ্দে হইতো। তে আজি আঁরে জুতা লইয়েরে আরশত আইস্যো হইতে লাইগ্গন দে? হদ্দে বন্ধু, মুসা কলিমুল্লাহ জুতা যিন ঠেঙ্গত দিয়ে, এইন বানাই দে দুনিয়ার কারিগরে, ইন লইয়েরে যেত্তে দুনিয়াত আইস্যি, তলদি উঁড়র গু বাইজ্জে, ছঅলর গু বাইজ্জে, নাফাক অইয়্যে দে হইলাম দে বন্ধু। আর আঁর বন্ধুরে যে সমস্ত জুতা মোবারক আজিয়া ফরিধান গরা গেইয়্যে, এইন দুনিয়ায় ন দেখে, ইন বেহেস্তি জুতা। বেহেস্তত্তুন আঁর বন্ধুরে ফরিধান গরা গেইয়্যে দে মেরাজর রাতিয়া। আঁর বন্ধুরে ফোশাক ফিন্দাই দিয়ে দে, ইবা মেরাজর ফোশাক, ইবা বেহেস্তি ফোশাক, জুতা মোবারক ইন বেহেস্তি। আঁর বন্ধুর গিন, এতাল্লাই বেহেস্তি জুতার ছায়া আরশত ফেলাইতাম হইদ্দে বন্ধু, বড় গরি হ, সুবহানাল্লাহ। ইবা খোদার হডিল্যা বন্ধু আছিল। এন হইতে বলে হুজুরে আরেক্কান ফা মোবারক স্টেজত তুইল্যে। রফরফে হদ্দে, এলা আঁই বুতর মিক্কা গলির গই। স্টেজর তলদি বুতর মিক্কা গলির গই। হুজুর উডি গেইয়্যে স্টেজত। দেখিলাম দে, আঁই হাঁদর উঅর লইবার আগে এক ডইল্যা সুরত আছিল নবীত্তে। বোরাক উঅর আছিল দে এত্তে, আঁই রফরফর হাঁদত লইয়্যে সুরত আরেক ডইল্যা। যেত্তে আরশত উডি গেইয়্যে গই, এত্তে নবীর সুরত আরেক ডইল্যা। অর্থাৎ রসুলত্তে এহন সুরত নাই, আত মোবারক নাই, ফা মোবারক নাই, শরীর মোবারক নাই। এবেলা দেখি দে নুরুন আলা নূর। এলা কি দেখি দে? جبریل امین بولا وہی راز کھلا ہے، جو شکل محمد کا وہی نور خدا ہے۔ বড় গরি হঅ সুবহানাল্লাহ। এবেলা দেখি দে নূর। আর সুরত নাই, আত মোবারক নাই, ফা মোবারক নাই, ঠেং মোবারক নাই, কিচ্ছু নাই। এলা আছে দে নূর। খোদায় চাই দে কি নূর? আরেক্কান নূর আইয়ের দে দেখির। দুইয়ান নূর এডিল্যা মুখোমুখি অদ্দে দেখির, মুখোমুখি অদ্দে আঁই দেখির। স্টেজর তলত আইয়েরে দেখির দিয়া, দুইয়ান নূর এডিল্যা মুখোমুখি, মুখোমুখি অর। যেত্তে দূর হাছে আইস্যে, আতিক্কা ডাক দিয়ে দে কি? ثم دنا فتدلى فكان قاب قوسين أو أدنى. কোরআন শরীফে হদ্দে, কেন সুন্দর ঘটনা। আল্লাহর নবীর নূর এবং আল্লাহর নূর দুনোয়ান যেত্তে মুখামুখি অইয়্যে, কোরআন শরীফে হদ্দে, ثم دنا فتدلى فكان قاب قوسين أو أدنى। একবারে এক্কান নূর লই আর এক্কান নূর ঠাস গরি মিলি গিয়ে। বড় গরি হঅ সুবহানাল্লাহ। শায়েরে হদ্দে, عرش فلک سیر کی، رب سے ملاقات کی، نور سے نور مل گیا، وسط میں پردہ نہ تھی، نور علی نور، پاک اعلیٰ ذات ہے، صلی علی محمد، بشر میں آیا ہے مگر نور علی نور ہے، نور علی نور۔ বড় গরি হঅ না সুবহানাল্লাহ। কোরআনর লই, হাদিসর লই, ঘটনার লই, শেরর লই, বেগ্গিনি মিল আছে না? হুজুর গাউসে পাক রফরফে হদ্দে, আঁই স্টেজর ভিতর থাই চাই থাকি দে, দুইয়ান নূর দুই মিক্কাত্তুন আইয়েরে এক্কান এক্কান মিলি গিয়ে। বড় গরি হঅ সুবহানাল্লাহ। এলা চিনি ন ফারির দে, হন্ডে খোদার নূর, হন্ডে রসুলর নূর, চিনি ন ফারির, হন্নান নবীর নূর, হন্নান খোদার নূর। আঁত্তু চিনিবার ক্ষমতা নাই। হঠাৎ গরি চিনি ফেলাইলাম দে, আল্লাহ হদ্দে ইবে, হদ্দে বন্ধু, বন্ধু, ও বন্ধু। হদ্দে অনে রফরফ বানাইয়েরে উগ্গা লই আইস্যো দে। ইবে অইছো স্টেজর ভিতরে চোখ দুনো ফাগাই বাদা বাদা চোখ দি আঁরা দুনোজনরে চাই রইয়ে। আইচ্ছা বন্ধু, ইবে হলে দুনিয়াত যাইয়েরে ইন বেগ্গিন হই ফেলাইবো নি? আঁরার রাজর কথা, ভেদর কথা, গোপন কথা, ইন হনে হই ফেলাইবো নি? ইবে বলে হল্লা নালা হদ্দে, দেখি যেতে হই যাইতো না। وأطلعني على سر قديمي وقلدني وأعطاني سؤالي. یا سلام اے نور چشم، গাউসিয়া শরীফ, 11 শরীফ, 12 শরীফ ফরো দে, এডে কসিদা ইন আছে না নাই? এডে এত্তুন হই দিয়ো নু। ওই শের বে হই দিয়ো। وأطلعني على سر قديمي। ও খোদা, অনে অদ্দে অনর বন্ধু, গোফন যিন বেগ্গিন আঁর চোগর সামনে ওপেন গরি ফেলাইয়ো, ইন আঁই হই দি। হদ্দে বন্ধু ইয়াকে, হই দে দিবে কেন? ন হই দে তুই বানি ন ফারো না। হদ্দে খোদা, উগ্গা মুলই লই উগ্গা তোলফা গেলে, ইবে ই 700 টিয়া ফায়। তই আঁর যাত্তে ইবে রফরফ বনিয়েরে আইস্যে, এত বড় শাহেনশাহ দরবারত, ইবেরে তোরা দি ফেলাইলে ইবে আর হন না, ইবেরে কিছু দি ফেলো না চাই। নবী ইসুয়ারি হদ্দে খোদারে। হদ্দে বা, আঁর বন্ধু হদ্দে তোঁয়ারে কিছু দিলে বলে তুঁই হইতা ন। তোঁয়াত্তে কি লাগের এক্কেনে হঅ চাই? হদ্দে খোদা দিবা না, আঁত্তে যিয়ান লাগের ইয়ান দিবা না। হদ্দে আঁর বন্ধু যেত্তে হই ফেলাইয়ে দিবার লাই, তইলে মনে গরো ফাঁস অই গিয়ে। সুবহানাল্লাহ হঅ না। নবী হই ফেলাইলে ইয়ান কি অই যাগই? দিয়ুম, কি লাগের হই ফেলো। হদ্দে খোদা তইলে আঁই এক্কান এক্কান সিরিয়াল গরি হই, হঅ। খোদা, আঁই অনর নবীর উম্মত, দুনিয়ার মইধ্যে বসবাস গরিবো দে, অনর নবীর উম্মত, ইতারা দুই ভাগ অইবো। এক ভাগ অইবো দে আঁর মুরিদ, আর এক ভাগ অইবো দে আঁর ভক্ত। হদুন আঁর মুরিদ অইবো আর হদুন কি অইবো? হদ্দে আঁর মুরিদ অইবো দে হদুন জানো নি? যিন কাদেরিয়া তরিকাত সবক ফালন গরে, কাদেরিয়া তরিকাত। ইন বেগ্গুন আঁর মুরিদ। এতাল্লাই শাহেনশাহ শ্রীগুরুর আওলাদে জামিয়ার মাঠত বাইয়াত গরনর ফরে হয় দে, بھائیو، آپ لوگ آج سے حضور غوث پاک کے مرید بن گئے ہیں۔ তোঁয়ারা বেগ্গুন আজিয়াত্তুন গাউস পাকর মুরিদ। আঁর মুরিদ ন, আঁই সাবের সাবর মুরিদ ন, তাহের সাবর মুরিদ ন, তৈয়ব সাবর মুরিদ ন। তোঁয়ারা বেগ্গুন গাউস পাকর মুরিদ। কাদেরিয়া তরিকাত যারা সবক পালন গরে, বেয়াগ্গুন গাউসে পাকর, সুবহানাল্লাহ। আর যারা অন্য অন্য তরিকার সবক পালন গরে, মোজাদ্দেদিয়া তরিকা আছে, বিভিন্ন তরিকা আছে। হদে তারা যারা সবক পালন গরে, এইউন আঁরে মহব্বত গরিবো, এই আঁরে যিনে মহব্বত গরিবো, ইন বিদার ভক্ত, ইন আঁর কি? ভক্ত, আশেক। আল্লাহ রে, আঁর ভক্ত এবং আঁর আশেক, আঁর মুরিদ, দুনিয়াত বসবাস গইত্তো যাইয়েরে পেরেশানি পেরেশানি লাগের। ইয়ান হন ফারা? উত্তর হাজিগঞ্জ, ফারার নাম মেনু বা? টোনাগাজী বাড়ি, টোনাগাজী বাড়ি। এই টোনাগাজীর বাড়ির যুবক যুবক ফলে আঁর সদর সাবরে ধইজ্জে। হদে বদ্দা, আল্লায় এনরে ধন দৌলত দিয়ে, আঁরাত্তে বাড়ি ঘর ভালা ন লাগে, পেরেশান লাগে, আঁরা এক্কানা বনভোজন খাইয়ুম, পিকনিকত যাইয়ুম, আনন্দ ভ্রমণ গইজ্জুম। অনে আঁরারে দুইয়ান গাড়ির টিয়া দেও। সদর সাব হদে আঁরা ফারিলে হোয়া। ইন যে এক্কানা যাইতো চার বো। আচ্ছা, যা তোরা চিন্তা ন গরিস, গাড়ি দুইয়ানর টিয়া আঁই তোরারে দিয়ুম। হই ফেলি। ইতারা আল্লাহ দিলে হাজি ফারি তৈয়ার। গাড়ি আই গিয়ে। এলা সাজি ফারি বেয়াগ্গুন, যারগই রাঙ্গামাটি, যারগই খাগড়াছড়ি, যেতে যাতে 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 রাঙ্গামাটির সাপছড়ির ফাআরর উঅরে উইট্টে গাড়ি। ওমা, হঠাৎ গরিয়েরে গাড়ি ব্রেক ফেল অই গিয়ে গই। ব্রেক ফেল অই যন মানে গাড়ি নিয়ন্ত্রণ হারাই ফেলাইবো। এহন গরি মারিলে গইজ্জেতে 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 4000 ফুট নিচে গেলে গই। গাড়ির ভুতরে আছে দে বেয়াগ্গুন মরিয়েরে লাশ অই যাইবো গই। গাড়িও ভাঙ্গিয়েরে চুর চুর অই যাইবো গই। হদে যেই মুহূর্তে গাড়ি ব্রেক ফেল অই গিয়ে, এই মুহূর্তে ভক্ত অথবা মুরিদ যে হনো একজনে যদি হদ্দে, আগে চিনি সৈয়দি ইয়া গাউসুল আজম দস্তগীর, এডিল্লা আট্টানি দিলে, ও খুদা, বাগদাদর জমিনত্তুন বেলায়েতর হাত দুনুয়ান মেলা মাইজ্জুম দে, আঁই গাড়িয়ানরে অদে অদে থিয়া গরাই ফেলাইয়ুম দে, সামনর মিক্কা যাইতাম দিতাম ন, কিয়ারে মরিবাল্লাই দিতাম ন। আল্লাহ তুই এ ক্ষমতান আঁরে দিবা নি হঅ, বড় গরি হঅ, সুবহানাল্লাহ। এ ক্ষমতান আঁরে দিবা নি? দেইক্কো নি? হদে আচ্ছা বাচ্চা হই দিম, বড় সুন্দর লাইগ্যে। আরেক্কান সামনর মিক্কা যঅ। হদে খুদা, আটলান্টিক মহাসাগরর মাঝে জাহাজ এক্কান গিয়ে গই। যাইতে যাইতে সেকান্দর জরিব ফার অই গিয়ে গই। সেকান্দর জরিব ফার অইলে এক আতে বলে ডাকে নি, এক আতে মানা গরে, এক আতে ডাকে, এক আতে মানা গরে। হদে এডে এই সেকান্দর জরিবর বাদে ফানি দিয়ে, ইনত্তু ধারণ ক্ষমতা নাই, এক্কান কের ফরিলে ডুবি যায়। আর সেকান্দর জরিবর ভিতরে 12 তালা, 22 তালা জাহাজ পর্যন্ত ভাসে না ন ভাসে? ভাসে। হদে এডে যাইয়েরে যেত্তে জাহাজ উঁচু এনে গলতে গুসামে, হু হু গরি কাঁদদ্দে। আতিক্কা গরি ডাক দিয়ে, আগে চিনি সৈয়দি ইয়া গাউসুল আজম দস্তগীর। হদে খুদা, আঁই বাগদাদর জমিনত থাই আটলান্টিক মহাসাগরর মাঝে আত্তান মেলা মাইজ্জুম দে, ফুরা জাহাজসান টানি আনিয়েরে চট্টগ্রামর বন্দরত লই বাজাই দিবার ক্ষমতান দিবা নি হঅ চাই। আল্লাহ রে! বুড়ো মানুষ, ওই ঘুম গিয়ে দে চীন দেশর ফাআরত। বুড়ো মানুষ ঘুম গিয়ে গই, ঘুমর মাঝে লুঙ্গিয়ান উড়ি গিয়ে গই। বজি অল আঁড়িবার সমত, ইবারে ব্যস্ত দেখিলি, খালি আঁশাআঁশি গরিবো, ফুড়াফুড়ি গরিবো। আল্লাহ, ইবা তো আঁরে ডাক দি ন ফারের, ইবা ঘুমত। কিন্তু তুঁই আঁরে দুয়া চোখ দিয়ো দে, আঁই বেয়াগ্গিন দেখি কিয়া? আঁরে এ চোখত এডিল্লা পাওয়ার দিয়ো দে। نظرت إلى بلاد الله جمعاء كخردلة على حكم اتصال. سلام اے نور چشم۔ আল্লাহ, এ বুড়ো মানুষ, ইবা আঁর মুরিদ অথবা আঁর ভক্ত। আঁই ইবার লুঙ্গিয়ান দোনো আতে টানি দিতাম। ইবা বজির হাছে শরম ন ফাইবাল্লাই। আল্লাহ, আঁই ইবার লুঙ্গিয়ান চীন দেশর ফাআরত এনগরি টানি দিতাম, আঁরে ক্ষমতা ইয়ান দিবা নি? বড় গরি হঅ সুবহানাল্লাহ। আল্লাহ, বুড়ো মানুষ, 90 বছর বয়স অইয়ে, সবক ফইত্তে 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 ফইত্তে। কিন্তু মউতর বিছানাত শতান আই গিয়ে দে, এই মানুষ্যারে বেইমান গরি দুনিয়াত্তুন ফাটাই দিবার লাই, বেইমান গরি বেশি হষ্ট দের। আঁই দেখির, সাকরাতত যদি মানুষে বেয়াগ্গে আঁরে তো ডাকিত ন ফারের, অখন আঁই দুঁরি যাইয়েরে, এ শতানরে লড়াতে, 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 বামসারা গরি দিয়েরে, বুড়া মানুষর জবানত কলমা জারি গরি দিয়েরে, ইমানর সাথে বিদায় দিবার ক্ষমতা আন দিবে নি হঅ চাই। খোদাবন্দু, ইবা কি আইন্যো দে রে? এ দয়ার ভান্ডার হডে তোয়াই ফেলাইয়্যেন হঅ। ইবা উগ্গা রেলওয়ের গোলা ন তোয়াইল, এক্কান বাড়ি ন তোয়াইল, এক্কান গাড়ি ন তোয়াইল, উগ্গা ভিটা ন তোয়াইল, এক দোন জমিন ন তোয়াইল। ইবা বেয়াগ্গিন তোঁয়ার উম্মতল্লাই তোয়ার দে। এ দয়ার ভান্ডার হডে ফাইয়্যো হঅ, বড় গরি হঅ, সুবহানাল্লাহ। খোদা, খোদা, আঁই আনি দিবে সখী, সখী, সখী মানি দানবীর। যেবা আনিলি, যেবা দেইলি তুই খোদাত্তে গোস্সা ফানি অই যাবি। দানবীর অলে দান গইল্লে বলে খোদাত্তে গোস্সা ফানি অই যায়। আঁই বখিল ন আনি, বখিল ন আনি, দানবীর আনি দি। অ খোদা, ইবা আঁই আনি দি তোয়াইয়েরে। হদ্দে বা তুঁই যিন তোয়াইয়্যো, ইন আঁর হাছে বের হম। আঁই খোদাত্তে মনে হদ্দে, তোঁয়ারে আরো বাড়াই দিবার লাই। হদ্দে খোদা দেওয়া না চাই, কি দিবে? হদ্দে আজিয়াত্তুন তোঁয়ার জবান ইয়ান, আঁই খোদার কুদরতর জবান। সুবহানাল্লাহ ন হঅ না? তোঁয়ার জবান ইয়ান আঁই খোদার কুদরতর জবান। তোঁয়ার আত দুনুয়ান আঁই খোদার কুদরতর আত। তোঁয়ার চাল চলন আঁই খোদার কুদরতর চাল চলন। তুঁই যদি জবানে হঅ দে, ওবা, এই বছরর মইধ্যে 2024 সালর ভিতরে যেদ্দুগুন গর্ভজাত মা আছো, তোঁয়ারার ফেডর ভিতরে মাইয়াফোয়া আছে, মরদফোয়া আছে, কিন্তু আঁই আব্দুল কাদের জিলানী হইদ্দে, এই বছর হনো মাইয়াফোয়া আইতে আইতে ন, বেয়াগ্গুন মরদফোয়া আইবো দে। অ বন্ধু, তুঁই এডিল্লা হই ফেলাই লইবো। আঁই খোদাই ফেডর ভিতরে মাইয়াফোয়া আছে দে, ইবারও মরদফোয়া গরি ফেলাইয়্যুম দে, তোঁয়ার জবানর হারনে। তুঁই যদি 2500 বছর আগে মরি গিয়ে দে, এডিল্লা কবরর ঢাকদি আঁডি যঅ, ও আহলে কবর অল আইয়্যো, আঁর ফিছেদি স্লোগান ধরো। হদ্দে বেয়াগ্গুন কবরত্তুন তুলি ফেলাইলি, তোঁয়ার ফিছেদি গাউসুল আজম, গাউসুল আজম স্লোগান দিলে, আঁই হইতাম ন দে, ওবা এদ্দুগুন মরা মানুষ কিল্লাই জিন্দা গরি ফেলাইয়্যো? আজিয়াত্তুন তোঁয়ার জবান ইয়ান আঁই খোদার কুদরতর জবান। তোঁয়াত্তে কেয়াই ফোয়া তোয়াইলে তুঁই ফোয়া দি ফেলাইবে। কেয়াই ধন তোয়াইলে ধন দি ফেলাইবে। দৌলত তোয়াইলে দৌলত দিবে। বেরাম শেফা তোয়াইলে বেরাম শেফা গরি দিবে। তুঁই দিয়ন মানি আঁই খোদায় দিয়ন। এতাল্লাই অলি আল্লাহর জবান ইয়ান বলে খোদার কুদরতর জবান। কেয়াই যদি নোয়াজ ন ফরে, কাফের অইতো ন, ফাসেক অইবো দে। নোয়াজর ইনকার গইল্লে কাফের। নোয়াজর ইনকার গইল্লে কি? কাফের। এনে আলসি গরি ন ফইল্লে, ইতা ফাসেক, কাফের ন। যেন মেশকাতর এগ্গুয়া হাদিসত আইস্যে দে, "من ترك صلاة متعمدا فقد كفر"। হনকিয়া যদি ইচ্ছা গরি নমাজ তরক গরে, ইবা কুফরি গইজ্জে। বাইনা সতর, অর্থাৎ মাঝদি লেখি দিয়ে দে, সমস্ত ইমাম অলে, মুজতাহেদ অলে, কাফের অইতো ন, أي فسق, ফাসেক অইবো দে। নোয়াজ ন ফইল্লে ইবা কি? ফাসেক। এই বেনোয়াজিরে ফাসেক হইতে দিবে, কাফের হইতে। নবী আঁর ঢইল্লা মাটির মানুষ, এন হইয়ো, উয়ারে ডাবল কাফের হইতে দিবে। গেইয়ে গই। আর কেন গরি বুঝাইতাম ইয়ান হঅ। নবীরে মহব্বত রাখিবে, নবীর ভালোবাসা। আঁরার তো নবীর ভালোবাসা আছে দে। বুড়া মানুষ বিলত্তুন ধানর ভার লইয়েরে হাঁদত গরি আইয়্যের। সাদে মুয়াজ্জিনে আজান দের। এডে হদ্দে أشهد أن محمدا رسول الله صلى الله عليه وسلم। এই হাঁদর ধানর ভার এডিল্লা বেঁকা গরি লই এনে চুম দি ফেলি। এই চুম্মা দিতে বেচারাত্তে বউত হষ্ট অইয়্যে ন? হাঁদর এক্কান ধানর ভার আছে। ইয়ান আঁর নবী দেইক্যে না ন দেকে? ন দেকে না আল্লাহ। উম্মত, হাঁদর ধানর ভার লইয়েরে নবীর মহব্বত এজহার গইজ্জো দে, চুমা খাই ফেলাইয়্যো দে। আজিয়া কিয়ামতর মাঠত তুই ঠেকি গেলি গই চাইর আনার লাই, দুই আনার লাই, সোয়া আনার লাই, বেহেস্তত যাই ন ফারর, ঠেকি গেই গই। তখন আঁই নবী চাই থাইকতাম ন। وجبت له شفاعتي يوم القيامة। কিতাবর নাম শরহে সুদুর। আল্লামা জালালউদ্দিন সুয়ুতী লেখের দে, আমার নবীর উঅর বলে ওয়াজিব অইবো দে, এই আশেক উম্মতরে আলগাই ধরি বেহেস্ত দিবাল্লাই। ও তো মহব্বত গরি চুম খাইয়্যে দে ইয়ান, ইয়ান। আর সালাম দেওন, ইয়ান তো কুফুরি। খোদারে সইদা দিবি দে না, সালাম দিলে দিত। সালাম মানে কি? তোঁয়ার উঅর খোদার রহমত বর্ষিত হোক। তই খোদারে যদি সালাম দে, খোদার গুদ্দি মানা ফরিবো। উঅরর খোদাত্তুন রহমত নিচর খোদার উঅর বর্ষিত হোক। আনে না? তো খোদারে সালাম দেওয়া তো কিতাবত নাই। তুই দেওয়ার কত্তুন? আর নবীর নামে চুমা খাওয়ান কিতাবত আছে, তফসিরে জালালাইন শরীফত আছে। কিন্তু খোদার নামে চুমা খাওয়ান ইয়ান তো হনো কিতাবত ন ফাইলাম। তই উগ্গা যুক্তি দিয়ে একদিন, এন বাইবেল লাগিয়ে দে বাজি। আগে ধরো, দুলাভাই অউর বাড়িত বেড়াইতে গেলে গুরা গুরা বাচ্চা অলে দুঁর দে, "দুলাভাই আইস্যে রে, দুলাভাই আইস্যে, দুলাভাই আইস্যে।" তো দুলাভাইয়ে বড় বোনরে বস্তুর বোন্দা দে, লেদা উয়া লইয়েরে সোয়াগ গরে, ইন্দি উগ্গা চুম দে, ইন্দি উগ্গা চুম দে। খিড়কি দি অউরে দেখি, জানালা দি। ভালা মাইনষর ফোয়া ফাই দিয়ে, আইজা আঁরার ফোয়া অলরে সোয়াগ গরের, কিয়ারে বস্তুর বোন্দা দি, কিয়ারে সোয়াগ দের, চুমা দের। হইয়ে না ন হয়? ইয়ান তারিফ অইয়ে না? অউরে তারিফ গইজ্জে না? তো তারিফ গইজ্জে দে, এতল্লাই যাইয়েরে অউরর গালত উগ্গা দিত ফারিবো না? ও, আলাআলিরে চুম দিতে না জায়েজ আছে। অউররে চুম দেওয়ান না জায়েজ আছে না? তিতে হতর কমবখত বাতাসির ফোয়া দিলিক্কে। ইতে খোদারে চুম দিতে বলছে। সালাতু ইয়া। তাল্লাই এতক্ষণ যাবত যে তকরির গইল্লাম, ইন বেগ্গিন রসুলে পাকর ভালোবাসা, আল্লাহর অলি অলর ভালোবাসার গইল্লাম। বড় গরি হও, সুবহানাল্লাহ। এক্কান গুরুমিক্কা লেখা আইস্যে। ইয়ান অইয়ে দে, ফরিয়ার হক ধ্বংস গইল্যি। লুটর, লুটর, লুট গরি খাইল্যি ফরিয়ার হক। ইতার কি অবস্থা? হ্যাঁ, মাইন কোরআন হাদিসত কি সুন্দর গরি বয়ান গইজ্জে। ইন গইল্যি গইল্যি গইত্তে গইত্তে তো ফজর অইবো। তাও কিছু এক্কানা হই। কিয়ামতর মাঠত বলে আঁর সভাপতি সাবে আঁল্লাই কেস গরিবো। অ খোদা, আঁই বয়ানি সাবত্তে টিয়া ফাইয়ুম। আঁর টিয়া ন দে। তা আঁই এডে তোঁরা বাইজ্জেয়ুম। ফাইতো না, ন ফাইবো। ফাঁসাফাঁসি গইজ্জে বেডে। আল্লাহ কয় দে, খবরদার। اليوم نختم, বাউনো, সূরা ইয়াসিন। اليوم نختم على أفواههم وتكلمنا أيديهم وتشهد أرجلهم بما كانوا يكسبون। হয় দে সূরা ইয়াসিন শরীফ, হয় দে এত তালা উগ্গা লাগাই দিবো তোঁরাত, আতে বলে গটগটাই হইবো, ওই সদর টিয়া আঁই লইলাম, লইলাম, ঠেঙে হইবো দে আঁই আঁডি আঁডি গেইলাম। অষ্ট মুকামে সাক্ষী দিবো। তখন আতে এডে আর উজর গরিবার কিছু আছে না? নাই। কেনে আইয়া তোঁরার ঠেঙে হদ্দে, তুই টিয়া লইয়্যে সদর তো দি ফেলা। অ খোদা, আঁই টিয়া হত্তুন দিয়ুম? এডে তো ইয়া নফসি, ইয়া নফসির ময়দান। এডে তো টিয়া নাই, আঁই হত্তুন দিয়ুম? খোদা হদ্দে গিয়া গর। তোর তো টিয়া ফাইবো দে, ইন সওয়াব দি ফেলা। তুই ওয়াইজ গইজ্জস দে এডে সওয়াব অইয়্যে, নোয়াজ ফইজ্জস দে এডে সওয়াব অইয়্যে, দান খয়রাত গইজ্জস দে এডে সওয়াব অইয়্যে, সওয়াব এত্তুন দি ফেলা। তো খোদা, হইল্যা গরি দিয়ুম? হদ্দে উদর তুই রাজি অইলে, তুই রাজি অন ফরেদ্দে। আঁই ফেরেস্তা অলে হিসাব গরি লেইক্যি, 1000 টিয়া লইয়্যস দে, 10,000 লইয়্যস দে, লুট গরি খাই ফেলাইয়্যস দে, এই ইউনরে আঁই 10,000 ন রাখি, আঁই ইবার একাউন্টর মাঝে ইউনরে 10 কোটি গইজ্জি। ইউনরে ক কোটি গইজ্জি? এই 10 কোটি টিয়া সওয়াব দন ফরিবো তোত্তে। তখন সারা জিন্দেগির ওয়াইজর সওয়াব বেগ্গিন দি ফেলাইলাম, নমাজর সওয়াব দি ফেলাইলাম, হজর সওয়াব দি ফেলাইলাম, যাকাতর সওয়াব দি ফেলাইলাম, দান খয়রাতর সওয়াব বেগ্গিন দি ফেলাইলাম। সওয়াব দি ফেলার ফর, ইবা হদ্দে। আঁইও ফাইয়ুম। ইবাত্তে আঁই টিঁয়া ফাই। এহন ইবার গান শুরু অইয়ে। সওয়াব ইবারে দিলাম। সওয়াব দেতে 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 আঁর সওয়াবর ভাণ্ড হালি অই গিয়ে। তহন যখন আরো আছে, ইবা হদ্দে আঁই ফাইয়ুম। এহন আয়া, সওয়াব তো আর নাই, বেক্কুন দি ফেলাই। হদ্দে তইলে ইবাত্তে গুনার ফাআর উগ্গা আছে দে, ইবা লইয়েরে দোজখত যন গই। ওবা, তুঁই গুনার ফাআর উগ্গা এবেলা বয়ান শাহর হাঁদর উঅরে চড়াই দিও। ইবাত্তুন উগ্গা গুনার ফাআর লই ফেলাইলাম, ইবাও বেহেস্ত অই গেল, ইবাও বেহেস্ত অই গেল, ইবাও বেহেস্ত অই গেল। এবেলা আঁই হডে? তে হদ্দে, انطلقوا إلى النار। তুঁই এলা জাহান্নামত যঅ গই। ওয়াজ গইল্লে কি অইবো, নোয়াজ ফইল্লে কি অইবো, দান গইল্লে কি অইবো, খয়রাত গইল্লে কি অইবো? সওয়াব তো বেগ্গিন মাইনষর হজ্জ টিঁয়াল্লাই দি ফেলন ফইজ্জে, এলা জাহান্নামত যঅ গই। এতাল্লাই যেতিন এবাদত গরিবা গরো, ফর ইহার করণে, গতি নাই তার মরণে। এতাল্লাই মওতর বিছানাত হয় দে, ওবা, ইবাত্তে হনো কিয়া টিঁয়া ফাইতে অইলে মাফ গরি দো, হামাখাই মাফ গরি ন ফাইল্লে, উপযুক্ত অলি ওয়ারিশ আছে, আঁরার লই দেখা গইজ্জো। হয় না ন হয়? হয় ইয়ান না? ওবা, ইবা নোয়াজ ন ফরে মাফ গরি দো, রোজা ন রাখে মাফ গরি দো, হজ ন গরে মাফ গরি দো, এন হয় নে? ইন আল্লাহর হক, আর বন্দার হক মাফ চাদ্দে বন্দার হক। এতাল্লাই খবরদার, 10 টিঁয়া, 5 টিঁয়া, 1 টিঁয়া, ইন খবরদার, ফরিয়ার হক দি ফেলিবে, ফরিয়ার হক দি ফেলিবে। বুড়া বুড়ি উগ্গা হতা হইয়ে, ফর ইহার করণে, গতি নাই তার। মওতর বিছানাত হতা ইয়ান হয় দে কিল্লাই? ওবা, ইবাত্তে হনো কিয়া টিঁয়া ফাইতে অইলে মাফ গরি দিও। তো 5 টিঁয়া, 10 টিঁয়া ফাইতে ইন আর ন খোঁজে। হদ্দে বা মাফ গরি দি, মাফ গরি দি। 5000, 10,000 ফাইতে ইতারা মাফ গরি দিতারা না। আঁর এক বন্ধু, 42 বছর বয়সত, গাউসিয়া কমিটির সেক্রেটারি, আঁই সভাপতি, রাঙ্গুনিয়ার। হঠাৎ গরি মারা গিয়ে, ব্যাংকার, পূবালী ব্যাংকত চঅরি গরে। আঁই ওয়াজ গরির দিন শেরে বাংলা হুজুরর মাজারর দইন্দি। উনিয়েরে আর গালদি ওয়াজ টোয়াজ ন অইয়ে, তাড়াতাড়ি মুনাজাত গরি দি আই ফেলিলাম। আইয়েরে দেই দে বিল্ডিংর নিচে জামিয়ার হুজুর অল বউত দোয়ার। তে হইদ্দে, অনরা সাক্ষী থাইক্কুন, ইবাত্তে আঁই 1 লাখ টিঁয়া ফাইয়ুম। এক সপ্তাহ আগে লই গিয়ে দে বেচারা। নিজে খাইবাল্লাই ন, মাদ্রাসা গরিবাল্লাই হনো। তে হইদ্দে, অনরার সামনে আঁই আলে দিলে আল্লাহর ওয়াস্তে মাফ গরি দিলাম। ইতারা হুজুর অল জিব্বাত খর খাই, বয়ানি সাবর কইলজা এন তো, আল্লাহ মাফ গরি দিতে। দফন কাফন গরি আইস্যি, কান্দি বউত আপনজন। আর ওয়াইফে কয় যে, "আই ভাই, কত্তা 50,000।" ইবা গেলে খুঁজিয়েরে লই যাইতে ফিরতে দেরি। তা কইদে, "কাদুর গরি মাফ গরি দেও।" তো কইদে, "এনে থাকো না, আঁই বদদোয়া ন গরি, ইতার হনো ব্যবস্থা গরি দিবো।" তো ইয়ান বুঝাইতাম চাইলাম দে, অর্থাৎ মাফ গরি দে বেক্কুনে, কিন্তু ডঁর ডঁর টিঁয়া কি বেক্কুনে মাফ গরি পারে না? গুরা গুরা মাফ গরি দে, 10 টিঁয়া, 5 টিঁয়া, 100 টিঁয়া, এই মাফ গরি দে। তে তাল্লাই কয় দে, ওবা কিয়া ইবাত্তে হক ফাইতে অইলে এক্কানা মাফ গরি দেও। কয়। তে তাল্লাই বন্দার হক একবার ন রাখিবি। শুধু টিঁয়া বুলি ন, কিয়ার উগ্গা গম গরি গেটগেটি দিয়ে দে বেহইচ্ছা। ইবা যদি মাফ গরি ন দে, কিয়ামতর দিন বদলা লইবো। এমন কি গরু উগ্গা বেহইচ্ছা শিং গলাই দিয়ে দে। আল্লায় বলে কিয়ামতর দিন বিরিশ দুনু এক্কানত গরিয়েরে শিং গলাই দিয়ে দে ইবারে, ওবে দিয়েরে শিংয়ের দোর গলাই দিয়ে আইবো। তইয়েরে আবার দুনোজনরে শেষ গরিবো।